참 예수님, 네, 엊그제 이제 보여드렸던 것 계속 똑같은 호텔입니다. 오늘 여기 주교님과 우리 주교님 미팅이 있으셔서 동행하기 전에 잠깐 묵상 나눔해봅니다. 오늘 복음을 보면 예수님께서 또 부활하신 이후에 제자들에게 나타나시는데 이제 제자들이 나는 이제 고기 잡으러 가네 하고 내려가서 티베리아스 호수에서 고기를 잡을 때 예수님께서 다시 나타나시죠. 그런데 참 익숙한 장면이 나와요. 제자들이 고기를 잡지 못하고 또 그런 제자들에게 예수님께서 나타나셔서 그물을 배 오른쪽에 던져라 하시고 나서 그렇게 또 다시 이제 그물을 예수님께서 시키신 대로 던졌더니 이제 끌어올릴 수 없을 만큼 많은 고기가 잡힌 그런 모습이죠. 너무 익숙하지 않나요? 이 장면은 예수님께서 처음에 제자들을 부르셨을 때 나타났던 장면입니다. 그런데 처음에 부르셨던 그 모습 그대로 예수님께서 다시 부활하신 이후에 나타나셔서 그렇게 똑같은 명령을 내리시죠. 이것이 참 큰 의미가 있는 것 같아요. 우리가 신앙 안에서 생각을 해봤을 때 예수님의 부활을 체험한 이후에 예수 그리스도를 경험한 이후에 예수님께서 우리에게 특별한 곳으로 나가서 뭐 위대한 업적을 세워라 이렇게 명령하시는 것이 아니라 우리가 처음에 했던 그 모습 그대로 그렇게 똑같은 일을 시키십니다. 그것이 바로 부활을 체험한 이후에 우리가 해야 할 일이 아닐까 싶어요. 그냥 특별한 업적을 세우고 나가는 것이 아니라 우리가 하던 일 안에서 예수 그리스도를 느끼고 예수 그리스도와 함께 해 나가는 것, 그것이 바로 부활을 체험한 우리 그리스도인들이 해 나가야 되는 일이 아닐까 싶습니다. 그래서 더 재미있는 것은 평생을 그렇게 업으로 살아왔던 이 제자들이 또 허탕을 치죠. 이게 바로 우리 신앙인들의 모습을 대변해 주는 게 아닐까 싶어요. 우리가 똑같은 일을 해오지만 이제는 예수 그리스도 없이는 아무것도 할 수 없는 것, 하느님의 은총 없이는 우리가 아무것도 우리 힘으로 이룰 수 없는 그 모습, 그것이 그리스도인들이 보여주는 모습이 아닐까 싶습니다. 그래서 이러한 모습을 묵상해 보면 사도 바오로의 갈라티아서가 생각이 나요. 2장 19절 20절에 나오는 내용인데 나는 그리스도와 함께 못 박혔습니다 하면서 그렇게 이제는 그리스도 이제 내가 사는 것이 아니라 그리스도께서 내 안에 사시는 것입니다 하는 그 말씀이 생각이 납니다. 그래서 이 부활을 체험한 우리 그리스도인들은 바로 이제 예수 그리스도 없이는, 예수님 없이는 아무것도 할 수 없는 그런 하느님 바보, 우리가 아들 바보, 딸 바보 하는 것처럼 하느님 바보, 예수 그리스도 바보가 되어야 하는 그런 사람들이 아닐까 싶습니다. 그래서 오늘 하루도 예수 그리스도에 미쳐 있는, 예수 그리스도 없이는 아무것도 할 수 없는 그런 바보로 살아갈 수 있는 그런 하루 보내셨으면 좋겠습니다. 아멘.